วัสดีค่ะ มื้อนี้ป้าเดือนมาเฮ็ดอาหารเช้าเนาะค่ะเนาะ ป้าเดือนนั่นผัดบรอกโคลีใส่หมูสับ แล้วก็สิต้มจืดอันหัวไชเท้า แครอท กระดูกหมูเนาะค่ะเนาะ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ มาหนุนมาดันป้าเดือนจนได้ผ่านกด ขอบคุณหลายๆ เด้อค่ะเด้อ ให้อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมส ขอบคุณทุกกำลังแรงใจ ขอบคุณทั่วโลก Good morning Thank you you so much ขอบคุณหลายๆ เด้อค่ะเด้อ เบิ่งป้าเดือนเฮ็ดกับข้าวเด้อค่ะเด้อ เฮ็ดกับข้าวเช้าเนาะค่ะเนาะ อันนี้ป้าเดือนผัดบรอกโคลีใส่อันหมูสับเด้อค่ะเด้อ ป้าเดือนเอาไปเสิร์ฟเพิ่นก่อน เด้อ ป้าเดือนสิใส่อันสองหัว ป้าเดือนก็สิจบคลิปส่ำนี้ก่อนเด้อค่ะเด้อ ป้าเดือนตั้งอันน้ำต้มจืดแล้วแล้วเนาะค่ะเนาะ รอให้เขาสุกจักหน่อยก็สิตักไปให้เพิ่นกิน ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ ให้มาอันค้ำมาหนุน มาอันให้กำลังแรงใจป้าเดือน ก็ขอบคุณหลายๆ เด้อค่ะเด้อ ป้าเดือนก็มีอันมื้อนี้ก็ย้อนพี่ย้อนน้องมาซอยยู้ซอยดัน มาซอยค้ำซอยคูเนาะค่ะเนาะ ให้กินบ่บกจกบ่ลงเด้อค่ะเด้อ ขอบคุณทั่วโลก เปิดใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ ให้เจริญรุ่งเรืองก้าวหน้า ทำมาหากิน คิดสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนาเด้อค่ะเด้อ เอาไว้เบิ่งคลิปหน้า คลิปนี้ก็มีส่ำนี้ก่อน อันใดบ่ดีบ่งามขอโทษขออภัยเด้อค่ะเด้อ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ คลิปมันสิยาวไป ป้าเดือนก็ต้มจืดอันกระดูกหมู แครอท ใส่มันฝรั่งนำเนาะค่ะเนาะ ใส่หัวไชเท้านำ ก็ขอบคุณหลายๆ เด้อค่ะเด้อ มาเป็นกำลังแรงใจให้ป้าเดือน เช้านี้ก็ขอให้อยู่ดีสำบายเบิดซุคน มีความสุข ความเจริญ ก้าวหน้าในหน้าที่การงานเบิดซุคนเด้อค่ะเด้อ สุขภาพแข็งแรงเทิงครอบครัว สวัสดีค่ะ บ๊าย เปิดใหม่มาก็ช้าๆ ได้พร้าเล่มงาม เอาไว้ติดตามคลิปหน้าเด้อค่ะเด้อ คลิปนี้ก็ไว้ส่ำนี้ก่อน สวัสดีค่ะ